자, 평가가 진행되는 동안 저 말씀을 드릴게요. 이미 여러분들 익히 아시지만 제가 2016년 여름부터 저 지역 대표를 맡아서 했었는데 자, 올 12월 31일자로 임기가 만료돼서 예, 이제 그 일을 끝나게 됐습니다. 근데 하여튼 지난 5년 동안 여러분들 너무 감사하고 애써 주셨는데요. 자, 그렇죠. 끝이 아니고 새로운 시작이라는 거 제가 말씀드리고 싶습니다. 자, 그리고 저는 또다시 새로운 지부장을 도와서 예, 대기종군을 할 생각입니다. 2021년, 22년 그 지부장 선출을 위한 선관위원장을 맡으신 우리 고경석 전 회장님을 예, 그와 관련해서 모시고 말씀을 듣도록 하겠습니다. 자, 큰 박수로 모시겠습니다. 자, 어렵죠 손이. 박수가 안 나옵니다. 다시 한번 큰 박수 부탁드립니다. 날씨가 추워지기니까 빨리 끝내도록 하겠습니다. 여러분들이 어쨌든 간에 2020년도에 코로나라는 강적을 만나서 우리가 상당히 어렵게 생활하고 있는데, 오늘 마지막 2020년을 보내면서 우리 엠팩 가족들이 한자리에 모이게 돼서 대단히 고맙고, 또 멀리서 이렇게 달려와 주셔서 감사합니다. 지난 동안에 저희들이 공지를 해서 차기 이렇게 지부장을 맡으실 분을 차천타천을 받았고 또 설문조사를 했습니다. 그런데 가장 중요한 것은 이 모임을 지속하기 위해서는 누군가의 헌신과 노력이 굉장히 필요합니다. 그런데 많은 사람들이 나는 안 하겠다, 나는 따라만 가겠다, 상 차려주면 그냥 나는 젓가락만 들고 먹겠다라고 생각을 하면 이 모임이 지속이 안 됩니다. 그리고 이 모임이 이렇게까지 진행이 될 수가 없습니다. 누군가는 희생을 해야 되고 누군가는 맡아줘야 됩니다. 그래서 여기에 있는 분들이 내가 때가 되면 조금이라도 협조를 해서 협력을 해서 내가 함께 이 엠팩을 만들어 가야 되겠다 하는 생각을 가지셔야 돼요. 무슨 얘기인지 알죠? 근데 설문조사를 했는데 유력하게 지지를 받는 사람이 있었습니다. 그런데 어쨌든 향후에 2021년부터 2년 동안 광주 전남 지부를 이끌고 갈 분으로 여기서 뭐 투표를 하고 뭐하고 하는 것보다는 제가 보니까 유력하게 한 사람이 있는데 일을 하고 있네. 잠시 중단하고 누리네 가족이 2년 동안 엠팩 광주 전남 지부를 끌고 갔으면 좋겠다고 지지를 많이 해주셨고 또 저희들도 그렇게 생각을 하고 있습니다. 그래서 향후 2년 동안 소성숙 대표를 지부장으로 우리가 함께 했으면 좋겠는데 여러분 생각이 어떠신가요? 혹시 아니다, 그 사람 자격이 없어 라고 하는 사람 있으면 손 들어줘서 이야기해 주세요. 없으면 어떻게 투표하고 뭐하고 하지 말고 만장일치로 박수를 칠까요? 자, 함성과 함께 박수! 예. 그러면 잠시 중단하고 앞으로 나오십시오. 같이 나오세요. 누리 아빠도 같이 나오시고. 어차피 혼자 할 수 있는 일은 아니고요. 누리 엄마가 하게 되면 누리 아빠도 같이 따라가고, 그 다음에 전 지부장 우리 박형민 지부장도 함께 도울 것이고, 저도 마찬가지고, 그 다음에 각 지역 대표들, 그 다음에 우리 소모임 대표들도 지역장들도 함께 할 겁니다. 그러니까 여러분들이 내가 내일이 아니다라고 하지 마시고, 이 일은 내일인데 앞장서 하는 사람들을 내가 적극적으로 박수 쳐주고 적극적으로 따라주고 적극적으로 동조해줘야 되겠다는 생각을 하셔야 이 모임이 삽니다. 아시겠죠? 자, 올라오신 우리 차기 대표님 박수. 자, 이제 수락 연설을 하시죠. 저 미국보다는 훨씬 낫습니다. 트럼프는 아직도 지가 인정을 안 하고 있잖아요. 근데
수락 연설을 듣도록 하겠습니다. 안녕하세요. 네, 누리 엄마 소성숙이라고 합니다. 항상 입양가족 모임 올 때는 기쁜 마음으로 가볍게 왔는데 오늘은 참 걸음이 굉장히 무거웠습니다. 우리 광주 전남 입양가족이 자타가 공인하는 우리 대한민국에서 한국 입양 홍보에서 가장 결속력도 좋고 그리고 추진력도 좋고 진행 방법들이 좋아서 다른 지역에서 벤치마킹 할 정도로 굉장히 뛰어난 우리 입양가족 지역인데요. 그 지역 대표를 부족한 제가 잘 이끌어 나갈 수 있을까 며칠 동안 참 잠을 못 잤습니다. 한 고구마 20개를 먹고 물을 못 먹은 그런 상태로 며칠을 보냈습니다. 우리 박경민 대표님께서 참 지독하세요. 무서워요. 저는 생업도 내려놓고 정말 이 코로나 위기에서 가장 고위험군이잖아요, 우리 대표님이. 그런데도 우리 입양가족을, 광주 전남 입양가족을 사랑하는 마음에 정말 이렇게 어마무시한 행사들을 추진해 나가시는 것들을 제가 옆에서 몇 년 봤잖아요. 그동안에 그런 모습도 되게 무서웠고, 그리고 생업까지 내려놓고 이렇게 하시는 것을 보면서 되게 참 존경스러웠어요. 근데 그런 분이 이번에는 저희 가족들을 되게 무섭게 했어요. 저한테 이제 광주 전남의 대표가 없으면 당신은 15층으로 올라가겠대요. 그래서 우리 아파트는 26층까지 있는데 왜 자꾸 15층으로 올라간다고 하나 그랬더니 그 빈 회장 자리를 그 꼴을 내가 보면서 어떻게 살아갈 수 있겠느냐고 저한테 그러시더라고요. 의미를 알겠죠. 그러더니 또 이제 누리 아빠 남편 사무실에 가서는 그 엠팩 탈퇴서를 가지고 보여주면서 내가 회장 없는 꼴을 보면서 또래 모임만 진행되는 것을 내가 어떻게 이 회원으로서 보겠느냐, 그러려면 나는 탈퇴를 하겠다 이러면서 아주 저희들을 무섭게 계속 그래서 참 며칠 동안 저희들이 많이 힘들었는데요. 가장 이제 어려운 게 이렇게 고경석 회장님, 엄진경 회장님, 우리 박경민 회장님까지 내려오면서 우리 광주 전남 입양가족들이 이렇게 잘 이끌어 주셨는데 과연 제가 그 바톤을 이어받아서 잘 해나갈지, 그리고 지금처럼 이렇게 우리 입양가족 여러분들께서 호응도 있게 해주실 수 있을지, 그게 가장 걱정이 되고요. 저는 그 밴드에서 마지막에 이제 확실하게 짚으시더라고요. 거기에 뭐 만족도 조사가 만족도가 아니라 인식 조사를 했다고. 그래서 거기에 이름을 딱 올리는 걸 보고 이제는 빼도 박도 못하게 하는구나 그러면서 아주 무겁게 왔는데요. 일단 여기 이렇게 왔으니 우리 입양가족들 위해서 열심히 노력하겠습니다. 자, 이 말 하기까지가 너무 힘들었습니다. 그래요. 감사합니다. 추운데 너무 감사드리고요. 지금처럼 앞으로도 부족하지만 많이 좀 도와주시고, 특히 아빠들 좀 지금처럼 이렇게 많이 나와주시고 그렇게 해주셨으면 좋겠습니다. 열심히 헌신하는 모습 그렇게 보여드리도록 하겠습니다. 또 이제 혼자 하는 게 아니잖아요. 보면은 우리 박경민 대표님 가정을 봐도 5인 가족이 다 희생을 하더라고요. 그래서 옆에 있는 남편 누리 아빠 말씀도 잠깐 여기서 확실하게 여러분들이 증인이 되어주세요. 들어보도록 하겠습니다. 감사합니다. 저는 그냥 집에서 열심히 지금 하던 대로 내조를 하면서 여러분들과 함께하는 시간 갖도록 하겠습니다. 감사합니다. 자, 이제 그동안에 애쓰셨던 오늘까지도 이 행사를 저는 사실은 안 했으면 좋겠다라고 이야기를 했었는데, 그래도 준비된 것이기 때문에 하게 됐는데 다행스럽게 마치게 돼서 고맙습니다. 그동안에 수고하셨던 우리 박경민 대표에게 또 변미정 같은 짝꿍에게 여러분 큰 박수 부탁드립니다. 그동안 고생하셨고 고맙습니다.
이상으로 선거관리위원장으로서 임무를 마치도록 하겠습니다. 이거 하나 뽑아주세요. 28번! 28번! 와, 수빈이 수지 맞았네. 야, 니 친구대로 다 받아간다. 뭐 있어?